양평 에어컨 청소 하러 와서 영상을 찍었고, 대본도 없고 편집도 안 돼서 재미가 없으니까 참고해서 봐주시면 좋겠고요. 지금 벽걸이 에어컨은 고객님의 요청에 의해서 송풍팬 분해를 해서 작업을 진행을 하였고, 저희는 송풍팬은 옵션으로 들어가기 때문에 기본적으로 서비스에 포함되지는 않습니다. 주방에 있는 에어컨이다 보니까 기름때나 오염이 정말 심했고요. 세척하고 물기제로까지 하는 모습이고요. 다음은 스탠드 에어컨 청소하는 모습이고요. 저희는 당연히 기본적으로 위에 뚜껑을 따서 열교환기 뒷부분, 백판까지 전부 다 세척을 진행을 하고요. 열교환기 뒷부분을 청소를 하지 않으면 조금 하나 마나인 느낌이 들어서 뒤에까지 깨끗하게 청소가 돼야 냄새도 덜 나고 공기도 잘 나오니까요. 업체에 의뢰하실 때 뒷부분까지 청소를 하시는지 꼭 확인하고 요청하시기 바랍니다. 저 박스 좀 바꿔줄래? 박스? 어떨 것 같아? 어떨 것 같아? 네? 좀 더. 됐어. 이렇게 끄자. 야.
캐리어 다 있어? 캐리어. 야, 저 터넬 알지? 터넬 디스플레이. 그거야.